హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ హే మామ్. ఇంకా రోజులానే మార్నింగ్ 5కి అయితే లేచాను. లేచి మళ్ళీ పిల్లల్ని కూడా లేపాను. వాళ్ళకి ఎగ్జామ్స్ ఉన్నాయి, కొద్దిగా రివిజన్ చేసుకుంటారని లేపాను. ఇక్కడ వాళ్ళ కోసం అయితే వామ్ నీళ్ళు కాస్తున్నాను. వర్షాకాలం కదా, వామ్ నీళ్ళు అయితే మంచిదని ఇస్తున్నా. ఒక వారం నుండి ఇస్తున్నాను. వర్షాకాలమే కాదు, వారానికి 2 సార్లు ఇస్తే పిల్లలకి అది చాలా మంచిది. వాళ్ళ స్టమక్ అది మంచిగా క్లీన్ అవుతుంది. అలాగే మంచిది కూడా వామ్ నీళ్ళు, జీలకర్ర నీళ్ళు ఇవన్నీ చాలా మంచిది. అలాగే తులసి నీళ్ళు కూడా చాలా మంచివి అంట విన్నాను. తులసి నీళ్ళు కూడా ఒకసారి ఇద్దాం అనుకుంటున్నాను. ఇక్కడ ఆలూ పరోటా చేస్తున్నాను. మా పిల్లలు మార్నింగ్ ఆలూ పరోటా చేయమన్నారు స్కూల్ బాక్స్లోకి. మార్నింగ్ అయితే వాళ్ళు కార్న్ఫ్లేక్స్ తినేసి వెళ్ళిపోతారు. బాక్స్లోకి పరోటా అయితే చేయమన్నారు, చేస్తున్నా. అలాగే ఈ డీటాక్స్ డ్రింక్స్ రోజు పిల్లలకి వాళ్ళ డైలీ రొటీన్లో అలవాటు చేయడం చాలా మంచిది. నేనైతే నా ప్రయత్నం అయితే మానను. రోజు వాళ్ళ డైలీ రొటీన్లో అయితే ఇలా వామ్ నీళ్ళు అయితే ఒకరోజు జీలకర్ర నీళ్ళు, ఓ రోజు తులసి నీళ్ళు అయితే ఇద్దాం అనుకుంటున్నాను. అది చాలా మంచిది పిల్లలకని నేను ఇలా ఇస్తున్నా. అలాగే మా పెద్ద పాపతో ఏమీ కంప్లైంట్ లేదండి. తనకి ఇస్తే తాగేస్తుంది. ఇది సెకండ్ డే. నిన్న కూడా ఇచ్చాను. తను ఫస్ట్ డే కూడా బాగానే తాగింది. మా చిన్న పాప అస్సలు తాగడం లేదండి. చూసారా, యాక్టింగ్ చేస్తుంది, అస్సలు తాగడం లేదు. మీరు ఎవరైనా మీ పిల్లలకి ఇలా డీటాక్స్ డ్రింక్స్ ఇస్తుంటే నాకు కమెంట్లో చెప్పండి, ఎలా ఇస్తే వాళ్ళు ఇష్టంగా తాగుతారో. నేనైతే ఇక్కడ వాళ్ళ కోసమని ఆలూ పరాటా అయితే చేస్తున్నా. మీకు రెసిపీ అయితే ఏం చూపించట్లేదండి, మార్నింగ్ కదా, సో బిజీగా అయితే చేసేసుకుంటున్నాను. ఎప్పుడైనా మీకు షేర్ చేస్తాను ఈ రెసిపీ. ఇక్కడ మా ఆలూ పరాఠా అయితే రెడీ అయిపోయింది. బాక్స్లో ప్యాక్ చేయాలి అంతే. వాళ్ళకి చాలా ఇష్టం. ఇందులో కొద్దిగా కెచప్ ఇస్తే సరిపోతుంది. దీంతో కర్రీ ఏమి ఇవ్వాల్సిన అవసరమే లేదు. అలాగే మా పిల్లలిద్దరూ రెడీ అయిపోయారు, స్కూల్కి కూడా వెళ్ళిపోయారు. నేనైతే ఇక్కడ అల్లం టీ పెట్టుకుంటున్నా. ఈరోజు ఏం చెప్తున్నానంటే, వర్షాకాలం కదా, వామ్ నీళ్ళు మార్నింగ్ అయితే పిల్లలకి ఇచ్చాను, నేను కూడా తాగాను. అలాగే టీలో కూడా కొద్దిగా అల్లం వేస్తున్నాను. అల్లం కూడా చాలా మంచిదండి. అల్లం వేయడం వల్ల మనకి థ్రోట్ ఇన్ఫెక్షన్స్ ఏమైనా ఉంటే అది త్వరగా రిలీఫ్ ఇస్తుంది. అలాగే నాకు టీ అంటే చాలా ఇష్టం. రోజు టీతోనే స్టార్ట్ అవుతుంది నా డే. నేను టీ తాగి స్నానం చేసి అప్పుడు పూజ చేసుకుంటాను రోజు. అలాగే ఈ వర్షాకాలం మన ఇంట్లో సాంబ్రాణి స్టిక్ వెలిగించుకుని ఏదో ఒక చోట అయితే పెట్టుకుంటే మనకి మార్నింగ్ చాలా ఫ్రెష్ ఫీలింగ్ ఉంటుంది. Yesterday I fell asleep at night. I woke up in the spaceship traveling at the speed of light. Everything feels so misplaced. The sky is at my feet and the ground above my head. నా బ్రేక్ఫాస్ట్ అయితే అయిపోయింది. ఈరోజు నేను లంచ్లోకి క్యారెట్ పప్పు చేస్తున్నా. క్యారెట్ పప్పు అలాగే బెండి ఫ్రై చేస్తున్నా. క్యారెట్ పప్పు వీక్లీ వన్స్ అయినా చేస్తాను. ఇలా గ్రైండ్ చేసేసి వేసుకుంటాను క్యారెట్. ఎందుకంటే పిల్లలకి తెలియదు అందులో క్యారెట్ ఉందని, లేకపోతే అన్ని క్యారెట్ ముక్కలన్నీ తీసేస్తారు. లాస్ట్ వీక్ నేను వెజ్ థాలీ షార్ట్ అయితే వీడియో అప్లోడ్ చేశాను యూట్యూబ్లో. అప్పుడు మా కజిన్ ఒకళ్ళు అడిగారు నన్ను పర్సనల్గా, క్యారెట్ పప్పు అంటున్నావు ఏంటి అని నవ్వారు. క్యారెట్ పప్పు అంటే తెలీదా అని నేను వాళ్ళకైతే చెప్పాను. ఇప్పుడైతే మీకు చెప్తున్నా. క్యారెట్ పప్పు ఏమీ లేదండి, మనం ఏ పప్పు అయితే వండుకోవాలనుకుంటున్నామో ఆ పప్పు ఉడికిన తర్వాత క్యారెట్ గ్రైండ్ చేసి వేసుకోవడమే. అందులో పచ్చిమిర్చి కూడా వేసుకోవడమే. అలాగే కొద్దిగా వెల్లుల్లిపాయలు కూడా వేసుకోవడమే అండి. వెల్లుల్లిపాయలు
ఈ వర్షాకాలం అన్నిట్లో వేసుకోవడం చాలా మంచిది. మనం వేయలేని కూరలో కూడా వేసుకోవడం చాలా మంచిది. వెల్లుల్లిపాయలు వేయడం వల్ల కర్రీ టేస్ట్ ఏమీ మారదండి, బాగానే ఉంటుంది, టేస్టీగానే ఉంటుంది. సో టెన్షన్ లేకుండా మనం అన్నిట్లో వెల్లుల్లిపాయలు అయితే ఈ వర్షాకాలం యూజ్ చేసుకోవాలి, చాలా మంచిది. అలాగే నేను ఈ వీక్లో ఏమేమి కర్రీస్ అయితే వండానో అన్నిట్లో అయితే వెల్లుల్లిపాయ అయితే వేసాను. అన్నిట్లో వెల్లుల్లిపాయ వేయడానికి అయితే ట్రై చేస్తున్నా. అలాగే ఈ వర్షాకాలం బట్టలు ఆరవు, పిల్లల బట్టలు అస్సలు ఆరవు. అలాంటప్పుడు మనం కొద్దిగా ఐరన్ అయితే చేసి పెట్టుకోవడం చాలా మంచిది. మన ఇంట్లో చిన్నపిల్లలు ఎవరైనా ఉంటే వాళ్ళ ఇన్నర్ వేర్స్, గార్మెంట్స్ ఇలాంటివి ఐరన్ చేసుకుంటే వాళ్ళకి స్కిన్ ఇన్ఫెక్షన్, ఎలర్జీ ఇలాంటివి ఏమీ రావు. Yesterday I fell asleep at night. I woke up in the spaceship traveling at the speed of light. అలాగే వర్షాకాలం మనకి ఏదో తినాలని క్రేవింగ్స్ అవుతూ ఉంటాయి. అలాంటప్పుడు ఇలాంటి యమ్మీ సూప్ అయితే చేసుకొని వేడివేడిగా అయితే తీసుకోవచ్చు. ఇది దగ్గు జలుబుకి కూడా చాలా మంచిది, పిల్లలు పెద్దలు అందరూ తీసుకోవచ్చు. ఇది ఎలా చేసుకోవాలంటే ఒక ప్యాన్లో కొద్దిగా నెయ్యి వేసుకుని అందులో వెల్లుల్లి ముక్కలు అలాగే అల్లం ముక్కలు వేసి ఫ్రై చేసుకోవాలి. చిన్న చిన్న పీసెస్ కింద కట్ చేసుకోండి. అలాగే అది ఫ్రై అయిన తర్వాత క్యారెట్ ముక్కలు కూడా వేసి ఫ్రై చేయండి. అవి కూడా ఫ్రై అయిన తర్వాత 2 గ్లాస్ ఆఫ్ వాటర్ అయితే వేసేసి బాయిల్కి అయితే ఉంచేయండి. అలాగే ఈ వర్షాకాలం మిరియాలు యూజ్ చేయడం చాలా మంచిది. పిల్లలకి మనం పాలు కాచేటప్పుడు కొద్దిగా మిరియాల పొడి అలాగే కొద్దిగా పసుపు వేసిస్తే వాళ్ళకి చాలా మంచిదండి. ఇప్పుడు ఈ మరుగుతున్న సూప్లో అయితే నేను 1 స్పూన్ మిరియాల పొడి వేసుకున్నాను, అలాగే సాల్ట్ కూడా వేసుకున్నాను. సాల్ట్ మీరు మళ్ళీ చెక్ చేసుకుని వేసుకోండి. కార్న్ఫ్లోర్ అయితే 2 స్పూన్స్ అయితే తీసుకుంటున్నాను. తీసుకుని వాటర్ పోసుకొని లమ్స్ లేకుండా కలిపేసుకుని ఈ మరుగుతున్న సూప్లో అయితే కార్న్ఫ్లోర్ వాటర్ అయితే కలిపేసాను. అది 2-3 మినిట్స్ కుక్ అయిన తర్వాత మనం కొత్తిమీర వేసుకొని స్టవ్ ఆఫ్ చేసేయడం అండి. అంతే అండి, యమ్మీ యమ్మీ టేస్టీ టేస్టీ హెల్దీ సూప్ అయితే రెడీ అయిపోయింది. ఇది పిల్లలు పెద్దలు అందరూ తాగొచ్చు. సో ఈరోజు వ్లాగ్ ఇదే అండి, మై సింపుల్ డే వ్లాగ్. అలాగే మాన్సూన్ కేర్ ఫర్ కిడ్స్ మీకు కనుక నచ్చితే లైక్ చేయండి, కమెంట్ చేయండి, అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.